갈게요. 두 분 자기소개. 네. 아유. 먼저 해. 먼저 하세요. 먼저 해. 네. 길을 잃어서 먼저 하고 합니다. 진짜 네, 길을 잃었다. 처음 간 알바 장소에 20분 전에 먼저 미리 가도 헤매서 10분 지각하는 길치 이세림입니다. 기쁜가 봐. 네. 사랑스러워. 네, 안녕하세요. 내가 걸은 만큼만 내 길이다. 한 번 본 길은 길잡이 박동준입니다. 네. 세리님 대답해볼까요? 길치는 네. 지도가 있어도 지도를 못 본다는데 진짜. 그러니까 나 먼저 물어볼게. 왜? 그러니까 나는 지금 내 눈이 볼 수 있는 건물이 한두 개밖에 없잖아. 왜? 왜? 앞에 나와 있는 건물이 한두 개인데 타워는 몇 대야? 세 대지. 세 개는 볼 줄 알아야지. 세 개의 건물이 그럼 앞에 있는 건물을 내가 볼 순 없잖아. 근데 지도에서는 앞에 있는 건물도 있고 그냥 위성 내가 하늘을 내려다보는 것도 아니고 나는 이렇게 있으니까 내 앞에 있는 건물밖에 안 보이는데 하늘에 찍혀져 있는 건물이 다 보여지니까 내가 그걸 어떻게 찾아? 못 지도가 찾지. 잘못됐다. 그치. 전지적 3인칭이 아니라 이거는 1인칭이어야 된다, 지도가. 당연하지. 그 뷰로 보고. 그러니까 약간 로드뷰 같은 걸로 지도가 나왔으면 좋겠어. 그럼 어떻게 사니? 가는 길을 알아야지. 그 단편적인 길만. 오케이. 그래서 나는 길 찾기로 안 사. 나는 내비게이션으로 찾아가. 그거 조금씩 띄워야 되는 거 알지? 설명 잘 받으려면 조금씩 뛰다. 근데 가끔 차도로 안내해주니까. 지금 약간 와. 장단점이 있어. 사업을 시작해야겠다. 길치들을 위한 내비. 그게 보행자 진짜 필요해. 내비를 따로 만들어야 되겠다. 그거 하는 순간 진짜 창업 끝나는 거야, 진짜. 그거를 많이 나는 주변에 생각보다 길치가 너무 많아서 아니 길치 여기만 해도 한 5명이야. 근데 진짜 길 찾는 거 어려워. 아니 난 진짜 이해를 못하겠네. 아니 봐봐 그래 몇 번 양보하고 3번 정도 갔던 길이야. 갔던 길인데도 다시 봐? 지도를? 근데 내가 인천에서 5살부터 지금까지 계속 지내고 있거든. 본가 그냥 집이다. 고향 내 집이 인천인데 30분 거리에 있는 도서관 아직도 몰라. 아니 머리야. 아니, 아이고 두야. 아니 어떻게 아니 뭐 편의점도 아니고 도서관 하나를 찾는데. 학교 정도는 알 수 있는데 학교급은 돼야 내가 이제 갈 수가 있다. 학교 정도 외우지. 학교 뭐 마트, PC방, 노래방 이런 것까지 외울 수 있는데 도서관은 즐겨찾기에 포함되지 않는 곳은 안 된다. 안 되고 친구랑 가거나 아니면 뭐 엄마 차 타고 가잖아. 내가 차에서 여기로 가는구나 이거를 아는 게 아니라 그냥 노래 들으면서 엄마랑 수다 떨잖아. 뭐 친구랑 가면서 여기로 가고 여기로 꺾어야지 이게 아니잖아. 그건 아닌데 친구랑 얘기하면서 가니까 나는 아예 모르는 거지. 아니 근데 딱 이런 느낌 있잖아. 이쯤 가면 뭐 홍땡 반점 나오겠고 이런 게 딱 되지 않아? 한 번만 가도? 아니. 와. 그걸 내가 어떻게 알아? 그러니까 내가 어떻게 알아 내가 너를? 이렇게 못하는데 어떻게 알아? 왜 모르는 거야 길을? 단골 집이 아니면 왜 알아야 돼 굳이? 내가 그러니까 즐겨찾기 안에 없는데. 사실 몸이 기억하는 것도 있는 것 같아. 근데 너가 자의적으로 그냥 기억을 안 하는 거지. 받아들이지 않으려고 하고 그러기 때문에 모르는 게 아닐까. 맞아. 근데 길치들의 특성이 건물을 보지 않고 약간 뭐야? 나 이런 거 나 길 찾을 때 딱 처음에 뭐 보여? 하면은 여기 소화전이랑 우체국이랑 진짜 눈에 보이는 거 빨간색, 노란색 이런 것만 얘기하니까 뭐 알려줄 수가 있어요. 지금 신호등 기다리고 있어. 여기 횡단보도 있는데 어디로 가야 돼? 횡단보도 있는데 어디로 가야 되지? 그런 거지. 아니 그리고 길치 친구들이랑 같이 다니면 꼭 듣는 말. 역시 너가 있어서 편하다. 진짜. 근데 뭐야? 그니까 옆에 그냥 팔짱 끼고 나랑 따라가기만 하면 돼. 그러니까 이러면서 나는 그 특징이 이게 다른가 진짜? 아니 근데 이게 나는 이렇게 팔짱 끼고 다니잖아. 근데 걔도 약간 나랑 같은 부류면 서로 그냥 팔짱 끼고. 그러니까 야 근데 우리 어디가? 몰라 나 너한테 따라가는데? 이거 똑같은 거야. 그럼 그때서야 네이버 지도 완전 정반대로 갔고. 진짜 잘 만들었다. 아까 앞팀은 뭐라고 했냐면 가야님이 길치로 나오셨는데
길을 기억할 때 건물로 기억하는 게 아니고 그 길을 갔을 때 분위기 그 길을 지나갔는데 고기 냄새가 났다. 맞아. 강아지가 있다. 그럼 그 다음번에 갔을 때 강아지가 없거나 고기 냄새가 안 나면 처음 가는 길이 경로를 이탈합니다. 진짜입니까? 근데 살짝 그게 뭔지 알아요. 그러니까 강아지를 기억하진 않아. 왜냐면 난 걸어가면서 진짜 아무것도 안 보거든. 왜 걸어가는 거야? 아니 뭐 어떻게 어디가? 이런 거 가는 거야? 왜 그러는 거야 도대체? 그냥 친구랑 얘기하면서 가거나 나 혼자 갈 때 그냥 음악 들으면서 그냥 먼 허공을 바라보는 하늘 있었네. 되게 감수성이 깊은 길치들이 여기는 어떻게 왔대? 이 장소도 한 30분 더 걸려. 오늘도 좀 헤맸어. 왠지 아니 오늘 내가 봤을 때 오늘 시간 남아서 일찍 왔다 그랬는데 길 못 찾을까봐 일찍 왔네. 무려 40분 정도 일찍 왔거든. 더 일찍 올 수 있었는데 더 일찍 올 수 있었는데 늦은 거지 사실. 그치. 난 정확히 해화에서 1시에 출발했다고. 잠깐만. 네? 12시 미쳤다. 아니 이게 진짜 난 설명을 못하겠어. 내가 길을 왜 잘 아는지도 설명을 못하겠지만 이해가 안 돼. 그러면은 오빠는 약간 이렇게 그 새로운 길을 걸었을 때 그 건물이 다 기억이 나? 나는 그리고 그건 몰라. 내가 좋아하는지 모르겠는데 그냥 내가 익숙하고 좋아하는 뭐 브랜드나 이런 걸 봐도 뭐 이쯤 그게 있구나. 여기도 있구나. 뭐 다음에 올 때 기억나겠다. 이렇게 생각을 돌아가. 해줘. 그게 어떻게 되지? 왜 안 되지? 이게 다 되는 거? 마음 먹으면 다 되는 거잖아. 아니야. 절대 안 돼 그게. 이 앞에 편의점 뭔지 기억나? 이 스튜디오 앞에? 편의점 몰라. 본 적이 없어. 안 보고 간다니까. 이 옆 건물이 뭔지는 알아? 무슨 색인지? 그냥 건물 예쁘다. 디스패치 봤다. 다행이다. 그저 바로 옆 건물 정도 알 수 디스패치 있어. 봐서 사진 찍었잖아. 여러분, 길치 여러분, 우리 사진을 찍는 습관을 들입시다. 모든 건물 다 찍을 순 없잖아. 그럴 수는 없는데 그래도 색깔 있는 거라도 찍어두면 시간 보는 거지. 어제는 3분쯤이면 이 정도 왔으니까 그거 안 나왔네. 그럼 틀린 거지. 근데 나 디스패치 봤다 했잖아. 사실 여기서 디스패치 가라면 못 가. 바로 옆에. 일동당황. 왼쪽 오른쪽도 모르는 거지. 그렇지. 그걸 왜 나가서 모르는 거야? 이렇게 갔다가 없으면 이제 반대 방향으로 돌아가서 찾을 수는 있지만 한 번에 갈 수 없다 나는. 난 근데 진짜 이해가 안 가는 게 막 길을 모른다고 알려달라 하잖아. 그럼 내가 뭐 왼쪽으로 한번 꺾고 그리고 한 30m 정도 올라오다가 오른쪽 한번 꺾으면 있어. 근데 30m를 내가 어떻게 알아? 아니 30m 내 키가 대충 150이니까 와 내가 잘못했네. 나를 한 20배 정도 길이. 근데 내가 만약에 한 3분 정도 걸으면 이것도 모를 거 아니야. 골목에 붙어 내가 있으면 시간을 잴 수 없잖아. 그리고 내가 너의 걷는 보폭- 속도에 따라서 다르잖아 또 시간이. 3분이 될지 5분이 될지. 자 진정하고 길 잃어버려가지고 친구한테 전화했던 경험 한번 얘기해볼까요? 근데 진짜 많거든. 해볼까? 상황 한번 해볼까? 나 얼마나 답답해? 오케이. 따라랑 해, 따라랑. 따르르릉. 또 길 못 찾았나 보다. 짜증. 야, 스피커폰 할 테니까 다 들어봐. 띡. 야, 세림아, 야, 오고 있냐? 오빠 나 여기 동대문 역사문화공원인데 어디야 거기? 너 지도 보고 본 거 맞아? 여기 동역사에서 N번 출구로 올라온 다음에 앞으로 한 3분 정도 걸어오면은 큰 무슨 땡땡 빌딩이라고 있어. 그거에서 오른쪽 한번 꺾고 그 그리고 빌딩이 안 보여. 아니 출발을 안 했으니까 당연히 안 보이지. 내가 말했지. N번 출구로 나와서 봐야 그 빌딩 있다고 했지 지금. 나왔어. 그 N번 출구 맞아? 그래. 야, 나왔어. 그 주변에 뭐 보여 혹시? 그 주변에 편의점. 아니 횡단보도가 있어. 횡단보도가 있는데 사거리야. 대각선으로 가야 돼? 아니면 우측으로 가야 돼? 왼쪽으로 가야 돼? 잠깐만. 무슨 편의점인지 알 수 있을까? GS 편의점이야. 근데 거기에 내가 알기로는 편의점 3개가 있어. 내가 무슨 지점까지는 알 수는 없고 사실 그거 말고 땡땡 빌딩이나 아니면 브랜드 같은 거 있는지 봐봐. 여기 무슨 동준 산부인과 있어. 아니 3층에 있는 걸 말하면 내가 어떻게 하냐고. 마라탕집 있다. 아니 내가 너 먹고 싶은 거 말하는 게 아니야. 이거 야, 오빠 여기가 왜 분수대야? 분수가 없는데. 자 이렇게 하다가 동준이 속 터져 죽을 것 같아요. 와 진짜 이런다고? 이 정도까지야?
물론 그렇지 그래 뭐 않죠. 네가 상황 가장을 했을지라도 나는 그래서 이런 애들을 막기 위해 20분 일찍 불러 그냥. 그럼 맞아? 얼추 맞아. 왜냐면 맞아. 맞아. 나 좀 그때보다 10분 이거 지각해서 늦을 것 같은데 그럼 그래 괜찮아 천천히 와 하면서 난 가고 있는 거지. 일부러 한 20분 정도 늦게 부르면 딱 맞아 서로. 맞아. 그게 그치? 나도 좋고 그 사람도 좋고. 너는 모르는데 너한테도 좋은 거지. 자기의 마음에 안 그래 너 미안해. 왜냐면 자꾸 화내잖아. 너 어디냐고. 그치. 근데 분명 그 주변인데. 근데 나는 되게 전화를 많이 물어봤어 전화로. 근데 애들이 다 화내고 별 도움이 안 돼. 아니 네가 너한테 도움이 안 되는 거야. 우리한테 도움이 안 되는 거야. 기다리는 사람한테. 별로 도움이 안 돼. 근데 내 그러니까 내 친구들 중에 약간 다 도움 안 되는데 딱 한 명 도움되는 애 있거든. 길잡이 한 명 있구나. 걔가 뭐라 얘기하냐면 자 옆에 더샘 건물이 보이지. 그치. 그리고 여기 GS 편의점 있지. 그래 모두 다 그려줘야 다 돼. 보여? 그래 내가 보여. 그러면은 더샘이랑 GS 사이에서 너가 그 앞에 있는 무슨 정육점 코너를 바라봐. 그치. 이렇게 내 상세 몸을 배치를 시켜. 거의 아바타 게임 하는 듯이 이제 나도 지도를 켜고 있어야 되지. 얘가 언제쯤 오고 있다. 옆에 뭐가 몇 번 지도 건물이 보인다. 여기쯤 왔구나. 정육점에서 돌고 조금만 도우면 풀숲 같은 거 있거든? 그 공원이야. 공원에서 가로질러서 휴지통 있는 쪽 거기로 오면 보여. 맞아. 그렇게 얘기를 해줘야 돼. 그러면 나 돌았어. 이렇게 하고 왜 이렇게 살아야 되는 거니? 잉 돈 다음에 그 다음에 뛰어와. 막 그러면 또 뛰어 내가. 말 잘 듣거든. 그럼 말은 잘 듣더라. 길치애들이 미안해가지고. 진짜 이런다고? 나는 세상 길치들이 그런 친구 한 명 빼고는 다 도움이 안 된다. 이게 못 고치나? 너 시도해 본 적은 없어? 근데 사실 구글 지도, 그러니까 네이버 지도 활성화되기 전까지는 진짜 길치였는데 요즘 네이버 지도에 그거 밑에 동글뱅이 점. 그거 누르면 관역 같은 거. 내 관역이 위치. 그게 보이는 거 알지? 근데 내가 그걸 보면서 이렇게 한 바퀴 도는 거지. 이렇게. 아니 근데 꼭 이런 애들이 이거야. 화면 전환 해놓고 이렇게 봐. 이렇게 보는데 분명히 얘 위치는 이렇게 잡고 있는데 이렇게 앞으로 가는 거지. 가로 세로를 구분을 못하는 거야. 그 다음에 한 3분 뒤에 여기가 아니네 하고 다시 아니 방향을 돌려. 그리고 방향을 돌려야 되는데 핸드폰을 돌려. 여기가 아니네? 여기 맞네? 이러니까 못 오지. 그리고 약간 GPS 잘 안 터지는 데가 있어. 그럼 자꾸 관역 내가 이상한 데로 가. 내가 도로야. 계속 정류장이야? 막 그래가지고 한번 그런 적도 있어. 관역대로 잘 갔거든? 관역대로 잘 가가지고 잘 버스 정류장에 도착해서 버스를 탔는데 반대 방향인 거야. 이거 근데 내가 어떻게 해줄 수가 없다. 그래서 택시 타고 다시 갔어. 그럴 거면 처음부터 택시를 그러니까 또 후회하고 만다고. 2배야. 택시 비용 시간 2배야. 버리고 돈 버리고. 근데 찌고 왼쪽 오른쪽 그 얘기. 이게 이렇게 길 알려줄 때 화내지 마. 화 안 내. 화를 내지 않는 사람입니다. 이게 알려줄 때 사람들이 이제 여기 걸어가지고 뭐 왼쪽으로 가 이렇게 말하잖아. 그치. 왼쪽으로 꺾으라고 하는데 나는 이해가 안 가는 게 내가 지금 왜 이해가 안 갈까? 이렇게 있으면 여기가 왼쪽이잖아. 그치? 벌써 알 것 같다. 근데 내가 만약에 뒤돌아서 있어? 그럼 여기가 왼쪽이잖아. 잠깐만. 통상적으로 설명을 하자. 너 이것도 그렇지. 출구 나와서 왼쪽 오른쪽 이것도 헷갈리지 그럼. 그치? 왜냐하면 내가 출구에 나와가지고 출구 나온 그 방향에서 왼쪽이라고 하면 이해가 되는데 출구에서 왼쪽이라고 설명해주는 사람들이 있어. 그럼 출구에서 나와서 건물을 보고 왼쪽이냐 등지고 왼쪽이냐 이런? 그거지. 그리고 쭉 직진해 이랬는데 직진인지 이게 내가 등 돌려서 후진하는 건지 모르잖아. 이게 같은 맥락이야. 이해돼? 그럼 내가 에스컬레이터부터 설명을 해줘야겠네? 그치. 와. 그래서 꼭 나의 몸을 그렇게 배치를 시켰으면 좋겠어. 1단계가 배치야. 오케이. 그래. 꿀팁 얻어가자. 꿀팁. 내가 왜 알아야 되는 거야? 내 몸을 먼저 배치시킨 다음에 그 다음에서 이제 방향을 알려주는데 건물을 앞지구냐 등지구냐. 오케이. 객관적이었으면 좋겠어. 주관적으로 객관적. 막 3분 거리 이렇게 하면 안 돼. 내가 잘못했네. 그럼 어떻게 그러면 걸어서 500 약간 옆 사람 걷는 속도로 2분 35초 정도 걸어오면 될 것 같습니다. 근데 그렇게 설명 못 해주니까 일단 길을 알려준 사람들은 모두 건물을 다 알고 있어야 돼. 아이고야. 화이팅. 할 수 있어. 뭐 인정사야. 만나야 되는데. 아니 그냥 출구에서 만나서 같이 오는 게 그치. 제일 그게 가장 같이 좋지. 그러고 팔짱 끼고 하 이러고 오는 게 제일 좋겠다. 그치. 그게 가장 매너지. 이게 매너까지. 자 매너 논란. 20세기 인세림 매너 논란. 세림이의 매너.
Yes or no. 출구에서 만나줘야 된다. 자, 세림님 한번 오늘 촬영장 왔을 때 뭐 지하철 타고 오셨어요? 못 타고 오셨어요? 지하철 타고 왔어요. 네, 지하철 타고 올라오셔서 어떻게 오셨는지 한번 설명. 야 진짜 내가 먼저 설명을 해볼까? 나는 진짜 간단해. 지하철 2번 출구로 올라왔고요. 올라와서 한 2분 정도 앞으로 걸어서 왼쪽으로 꺾으면 쭉 올라오면 오르막길 통해서 되게 큰 뭐 편의점도 하나 나오고 그 다음에 무슨 건물이 하나 나와요. 거기서 오른쪽으로 꺾어서 또 꺾으면 돼요. 난 이 정도면 충분. 꺾어서. 일단 자, 이렇게 간단하게. 이것부터 자체가 일단 보는 모든 시청자분들 세조 여러분이 전혀 모르겠다. 아니 내가 길을 설명하는 게 아니야. 어떻게 왔냐 해서 난 내 방식대로 내가 기억하는. 그냥 온 거 그대로 그래. 생각하는 본 거 그대로 생각. 솔직히 본게 진짜 없어? 간단하게 말하면 본 게 없어. 네이버 지도밖에 안 봤거든. 일단 2번 출근 기억나. 일단 화장실 그래. 화장실 갔다가 2번 그래 화장실 출구로 갔다. 나왔어. 계단 쭉 올라왔어. 에스컬레이터가 있었는데. 몇 번 출구로 나온 거야? 내가 알기로는 계단밖에 없는데 거기? 반대로 나갔네. 아 다른 역으로 왔나 보다. 아니야, 강남구청이었어. 나 거기로 왔는데? 그럼 그 에스컬레이터가 아닌가 보다. 아니 봐봐. 아 너 2번 출구가 아닌 거야 내가 봤을 때. 아니야, 2번 출구로 화장실 나왔어. 반대편에 있는 게 2번 출구야. 2번 출구로 나왔어. 근데 2번을 에스컬레이터가 보고 있다고? 나왔어. 몰라. 그러면 어딘가 한번 탔겠지. 오케이. 아 좀 더 갈 수 있어. 2번 출구로 나와서 이렇게 네이버 지도를 키니까 그 출구 방향으로 이렇게 갔다가 이렇게 꺾으라고 해가지고 맞아. 계속 이렇게 맞아. 직진을 하다가 2분 정도 가다가 꺾으면 돼. 응. 어. 아니 근데 당연히 지도만 보면 그 네모난 것만 보고 오는 건데 그럼 다음 당연히 기억을 못 하는 거 아니야? 근데 또 내가 계속 핸드폰을 보진 않잖아. 그래서 내가 또 이렇게 걷다가 이렇게 꺾어야 되는 방향인데 이렇게 쭉 간 거야. 그래서 이렇게 돌아왔어. 최적의 경로를 찾는 거지. 그래서 여기 그래도 골목이 내가 봤을 때 한 2-3번 정도 코너 꺾으면 끝이거든? 몇 번 정도 꺾었어? 근데 내가 또 립스틱을 안 가지고 온 거야. 그래야 내가 오늘 좀 시간이 남으니까 사실 올리브영을 들리려고 했다? 근데 올리브영을 아 죽을 것 같아. 찾았어. 야 어떻게 대로변에 있는 걸 못 찾는. 왜냐면 내가 있었던 길은 큰 길이 아니었어. 되게 골목길이었어. 골목길. 그래서 그냥 포기하고 왔지. 그냥 창백하게 나오겠다. 나도 널 포기했어. 세림 여기 몇 번이나 오고. 한 5번 온 거 같은데. 괜찮아, 나도 아직 지독해서 오는데. 그래, 이게 지도가. 이 사람 여기가 내가 비정상인가? 아니, 나 아니야. 자, 수고하셨습니다. 자, 네. 아유, 잘났다.